야! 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 구독 버튼을 꾹 눌러줘! 짜자자자! 귀신들이 펼치는 환상의 무대! 고스트 뮤지컬! 이번 무대의 주인공은 붉은 눈의 수집가, 파란 귀입니다! 안녕, 안녕! 내 이름은 파란 귀! 안경에 숨어있는 귀신! 온몸에 있는 눈으로 다 보인다! 모든 걸 다 볼 수 있지! 요리저리 요리저리! 수백 개의 눈동자와 붉은 빛의 레이저 빛! 내가 바로, 파란 귀! 정말로 멋진 무대였습니다! 파란 귀님은 많은 눈으로 뭐든지 잘 볼 수 있다면서요! 뭐, 아무래도 그렇죠! 그럼 이건 몇 개일까요? 세 개! 아니, 네 개! 땡! 바로 두 개였습니다! 뭐라고요? 내가 잘못 봤을 리 없어! 다시 해요! 그럼 한 번만 더 할게요! 눈 간지러워! 눈알 비벼! 눈알 비벼! 눈알 비벼! 눈알 비벼! 빡빡빡빡! 눈 비벼! 오늘! 막막 비벼! 두 눈 다 비벼! 간질간질! 눈 비벼! 슬라임 만지고 미끄럼 듯하고 핸드폰 게임하고 모두 함께 눈 비벼! 침투! 그래 나처럼 멋진! 빨간 눈 가도 쉽지! 번쩍 들어 양손을 들고 비벼! 골고루! 오! 결막냄! 출동이다! 눈알 비벼! 눈알 비벼! 빡빡빡빡빡! 눈 비벼! 낙낙 비벼! 두 눈 다 비벼! 빡빡빡빡까지! 눈 비벼! 아! 정말! 눈이 너무 따가워! 나도! 빡빡빡빡빡! 눈 안 비벼! 눈 안 비벼! 빡빡빡빡! 안 비벼! 숯불 더 씻어! 물에 눈 씻어! 초롱초롱! 내 눈 맞춰! 블링블링! 눈 안 비벼! 눈 안 비벼! 빡빡빡빡빡! 눈 절대 안 비벼! 빌누무샤! 그리게 물무샤! 초롱초롱! 내 눈 맞춰! 눈 간 들어 올 땐 바람은 물에 조심조심 씻어! 오케이! 친구들! 재미있었어? 우릴 또 만나려면 구독해! 구독해!